다친이 없다 미안하다 사랑한다 허위 당당하게 말을 못해 이 바보야 다 오르신 말씀입니다 역시 연애는 아저씨처럼 연륜이 있고 많은 경험이 있으신 분들이 그럼 혹시 알죠? 내가 뭘 에이 알면서 그러준다 동순이가 헛소리하는 거 보니까 기력이 떨어졌구만 하루는 건강에 좋으니까 많이 먹어 많이 먹어 아이쿠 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 나도 첫사람 같은 거 다 해봤어 엄마 이게 뭐래요? 아이쿠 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 야 한나진, 너 지금 몇 시냐? 아 왜 이렇게 밤늦게 싸들어 다녀? 밥은 먹었어? 밥이 아픈 건 눈물이야긴 건데 그 다음 아무 잘못 없는데 자꾸 미안하대요 날 위해 웃어봐요 괜찮아요 다 이해해요 그럴게 조심해서 가 고마워 떠나가면 안 돼요 좋은 기억이 타오라서 지우지 못하면 녹지 않으면 어쩌죠 햇살맞아 차갑죠 그대 없는 하루는 두 손 모자라게 만나요 두 손 모자라게 만나요 그댈 떠올리는 일 날 위해 웃지마요 나 걱정돼서 어떻게 갈래요 나의 사랑은 나의 사랑은 너무나 추워요 가슴 시려요 떠나가면 안 돼요 좋은 기억이 고맙습니다 기다려주셔서 감사합니다 고맙습니다